안녕하세요. 연우입니다. 오늘 또 이제 화요일날 아침에 또 이렇게 인사 올립니다. 제가 좀 커피잔을 잠깐 내려오겠습니다. 어제 막 햇빛이 막 너무 막 그래서 좀 그랬어요. 방송 부분에도 좀 그런 부분이 있었어요. 죄송합니다. 보면은 햇빛이 창가에서 그래서 제가 조금 약간 옮겼어요. 화요일날 오늘도 이제 7시가 넘어가고 있죠. 또 행복한 하루, 즐거운 하루 되시기 바랍니다. 또 오늘 또 층간소음에 대해서 연우가 또 개발자로서 얘기를 이제 어제도 이렇게 얘기를 했어요. 저희는 이렇게 보면 이게 인테리어 쪽이에요. 인테리어 쪽. 왜냐면, 거의 보면 저희가 이제 바닥이잖아요. 마감인데 그 부분에서는 공구리를 치고 보일러를 깔고 나서에 되는 거예요. 집을 다 젖은 상태. 지금 여러분들이 살고 계시는 집 안에 설치하는 거거든요. 그런 부분에서 좀 많은 건축 쪽 얘기를 많이 하세요. 건축은 우리 기본적으로 아는 게 있잖아요. 그죠? 기본적으로 건축이라 하면 이렇게 듣는 사람이 건축하면 떠오르는 게 집을 짓는 거. 상황에서 이렇게 지어서 새로 진 데는 이제 또 분양 시작하시겠죠. 시행사 쪽에서 그런 부분에 다 있는 저희 같은 경우 시행사 쪽하고는 연관이 있어요. 하지만 건설업자하고는 제가 그랬잖아요. 이렇게 바닥에 들어가는 거 그 부분은 있어요. 건설 쪽도 준비가 돼 있어요. 그러다 보니까 제가 그래서 데시벨을 건설 쪽에 들어가는 것도 저걸 한번 받고 싶다라는 얘기를 했잖아요. 근데 오해들을 많이 하세요. 건설 쪽은 짓는 그런 쪽을 거의 건설 쪽이라고 얘기해요. 받아들이는 입장도 그 부분에서 많이 받아들여요. 근데 저처럼 이렇게 다 지금 살고 있는 집에 이렇게 하는 거는 건설하고는 차이점이 있다 라는 얘기를 하고 싶어요. 연우는 그렇게 생각합니다. 건설 거의 이렇게 얘기를 하다 보면 건설 쪽으로 가요. 건설 쪽. 집 짓는데 짓고 있는데 저걸 어떻게 넣어? 뭐 평당 얼마야? 뭐 이런 말씀을 하세요. 근데 제가 어제도 얘기했지만 아침에 또 이렇게 시작을 하지만 소음이라는 건요. 지금 현재 짓고 있는 집에 대해서는 글쎄요 모르겠어요. 다른 부분에 대해서는 제가 함부로 얘기할 수 없어서 제가 하고 있는 것만 얘기할 수밖에 없는 겁니다. 왜냐면 요즘에 말 한마디도 잘못해도 모든 저기에서 이렇게 말이 돌아서 이렇게 안 좋은 저기로 올 수도 있고 여러 문제가 있잖아요. 그런 부분에서 저 같은 경우는 이거는 마감이에요. 지금 마감이라고 해서 어떤 부분으로 받아들이냐면 짓고 있는 집에 마감을 하는 건가? 그것도 아니에요. 지금 살고 있는 집 제가 얘기를 하잖아요. 장판 깔기 전에 보일러 다 깐 상태에서 저 제품을 깔고 장판을 올리시든 다른 부분 다 하셔도 된다. 그 위에 그거는 개인 시공으로 개인이 할 수 있는 걸 수도 있어요. 개인적으로 집주인들이나 아니면 세입자라도 내가 불편해 사는 동안 좀 소음 때문에 편히 살고 싶어 그럴 때 하시는 이런 제품입니다. 그리고 이사 가실 때 내가 지금 집주인이 안 해줬어요. 그러면 제가 했어요. 그것도 사이트에 있어요. 이렇게 받는 게 있더라고요. 그런 부분 이제 참고하시면 될 것 같고 이거 깔고 나서 이제 소음 아무 저기 없이 살다가 이사 가잖아요. 그대로 가져가면 돼요. 이거를 다시 그쪽에 이사 갈 때 그 부분에 설치 하는 분들만 하면 마감까지 깨끗하게 깔끔하게 해줄 거예요.
그렇다고 제가 다시 한번 제품을 보여줄게요. 이 부분을 버리고 가는 게 아니에요. 재사용이 계속 가능하다. 재사용이라고 할 수도 있는데 이 부분은 버리면 안 돼요. 전체적으로 제가 여기 내용물 다 버릴 필요가 없는 거예요. 다시 가서 뚝뚝뚝 쪄서 제가 두 개를 해놓은 게 있는데 그게 거기 깔려 있잖아요. 그 부분은 이제 하나씩 뺄 수가 있어요. 쉽게. 그런 부분에서 이사 가서 다시 그대로 빨면 되는 거예요. 그런 부분. 이 부분에서도 만약에 그냥 여기는 이사 50분하고 얘가 잘 돼서 그냥 이거는 뜯지 않겠다 라고 하시면 그분하고 저기서 보시면 돼요. 이거는 폐기 처분이 아닙니다. 그리고 재활용이 가능한 거고요. 이거를 그냥 이렇게 없애겠다 하면요, 이 부분은 고물상에 갖다 놓으면 고가로 받아요. 이렇게 폐기물 봉투 해갖고 버리는 거 아니에요. 건축 쪽에 불러가지고 폐기 처리하잖아요. 비싸요. 가격이 되게 비싼 걸로 알고 있어요. 시멘트 공구리 깐 거 이런 거 다른 집에 들어가는 것도 고물에 들어가는 거 철 쪽 그런 쪽은 다 여기 고물상에서 받죠. 그런 식으로 처분하셔도 돼요. 하지만 그냥 1년 쓰다 처분할 것 같으면 연우가 만들겠습니까? 만들지 않습니다. 1년 사용하고 그래서 수거해갖고 버려야 되는 그런 상황은 만들지 않아요. 집하고 같이 계속 사용할 수 있다는 거. 그리고 연우가 이제 자꾸 얘기를 이제 처음으로 얘기한 거예요. 건축 쪽하고는 관여가 없다. 건축 쪽에 들어가는 건 저한테 갖고 있는 게 있어요. 다른 제품이. 저는 그거를 공개하지 않는 이유가 제가 이제 분리를 시켜버렸어요. 이거는 인테리어 쪽이에요. 지어져 있는 집, 지금 살고 있는 집에 까는 부분이기 때문에 지금 짓고 있는 집에도 상관없어요. 층간 소음이 있다면, 바닥 소음이 있다면 저 제품을 깔고 뭐 분양이나 이런 새로 입주하실 때는 저 제품 깔면 소음으로 인해서 어떤 저기가 없겠지요. 그런 부분이 있어요. 하지만 저한테 계속 이렇게 하시는 분들이 건축 얘기를 해요. 건축은요, 아파트 짓는 상황이잖아요. 그럼 저거하고 상관이 없어요. 다 지어놓은 상태에서, 분양을 받았어요. 그럴 때, 소음 때문에 걱정이 되신다. 그러면, 할 수 있죠. 깔고 입주하시면 되니까. 그런데 저희는 이런 부분에서 완벽하게 건축에 사용하는 거는요. 제가 그래서 하나 예를 들어 했잖아요. 싱크대를 교체하고 싶어요. 쓰다가 그러면은 건축 쪽에 가는 거 아니잖아요. 건축회사에서 하는 게 아니거든요. 개인적으로 싱크대 그쪽으로 가시잖아요. 똑같아요. 근데 그 이해 부분에서 조금 잘못하시는 부분이 있다라는 생각이 듭니다. 예를 이렇게 얘기하다 보면 거의 건축하고 연관시키세요. 보면은 건축 회사랑 연관을 너무 시키다 보니까 그런 부분에서 아닌데 그 부분하고 전혀 관여가 없는데 왜 자꾸 그렇게 연관을 시킬까 오해들 하시더라고요. 그래서 제가 확실하게 이렇게 분리를 시켜서 얘기를 해주는 거예요. 건축 쪽에 들어가는 건 제가 한번 또 보여줘요. 공구리치 이런 부분이 들어가는 거예요. 제가 이 밑에 같은 방식이라고 했잖아요. 들어가는 게 하나 있어요. 이 밑에 들어가는 게 거기서 소음을 다 잡아주는 거예요. 열도 마찬가지겠지만 그런 부분이 있어요. 그 부분은 제가 저기를 하지 않고 있어요. 조만간에 저희가 이제 PPT를 해서 링크 쪽에다 이렇게 하려고 생각했었어요. 그러나 그 부분은 제가 여기서 오픈 안 해도 되지 않을까라는 생각이 듭니다. 왜냐하면 전체를 다 이렇게
저하고 관심이 있으신 분들, 그분들한테는 저기를 할 거예요. 오픈할 거예요. 근데 방송에서 일일이 그런 부분까지 좀 오픈하는 거는 좀 제가 이렇게 얘기를 하는 거. 근데 이제 거의 링크 보라고 얘기를 하죠. 보면은 저희 댓글 위에 보면 그 사이트 들어가는 그게 있어요. 거기 들어가시면 되거든요. 그러면 거기 설명이 있어요. 근데 오해하지 마세요. 건축이 아닙니다. 저희는 건축하고는 전혀 관여가 없어요. 장판 까는데 건축이사 같지는 않잖아요. 그렇게 보시면 될 것 같아요. 이해가 이렇게 될 것 같아요. 간단하게 생각하면 원리 자체를 얘기하는 거거든요. 장판을 깔 때 건축회사에서 하지 않거든요. 나무마루 까실 때 건축회사에다 하질 않아요. 다만 분양받고 그 추가 비용을 해서 하시는 거고, 소음에서는 제가 얘기했죠. 건축에 들어가는 다른 제품이 있어요. 제가 계속 설명을 했지만 저는 두 가지를 했어요. 건축에 들어가는 거, 바닥에 마감제라고 하는데, 마감하면 집을 짓는 상태에서 마감이라고 보시는 게 아닙니다. 전혀 틀려요. 그런데 거의 이게 얘기를 대표님들하고 얘기해도 건축 아니거든요. 저희 보면 그 모든 게 다 돼 있잖아요. 책상도 제가 구매하지 건축하고 상관없어요. 근데 분양받을 때는 필요하겠죠. 분양을 받을 때 저 제품을 깔고 싶어. 그거는 개개인의 선택이지. 전체로 분양받을 때 이런 층간 소음에 대해서 저기를 하고 싶어. 그러면 전체가 다 하실 수 있겠지만 개인적으로 하기 싫다. 그러면 안 하셔도 되는 거잖아요. 그런 부분. 저하고는 틀리다. 근데 이제 건축에 짓는 거는 다른 제품 들어가는 거예요. 그리고 제가 또 데시벨 받으려고 한다고 하잖아요. 저걸로 건축에도 하고 싶고, 제가 한 것도 그 부분에 저 같은 경우는 너무 자신이 있어요. 데시벨이 20데시벨을 받았기 때문에 충분하다. 그리고 무게 있잖아요. 제가 경량은 22데시벨이 나왔어요. 중량 쪽에 왜 제가 저걸 테스트를 해봤냐면, 경량은 마감이라고 했잖아요. 중량은요, 콘크리트 속에 합체가 되어 있는 그런 부분이에요. 얘가 완전 같이, 그렇잖아요. 보일러 깔면 콘크리트 치듯이 똑같은 원리. 그렇게 보시면 될 것 같아요. 그 부분에서 확인하고 싶었어요. 무게를 몇 가지 버틸까. 그 부분이거든요. 중량이 그 무게 중량을 얘기하는 거. 그래서 중량이라고 쓰지 않나요? 라고 생각합니다. 연호는요. 그거는 제가 어떤 잘못 알고 있다면 죄송합니다. 근데 저는 그렇게 알고 있어요. 중량은 무게를 재는 그 부분 아닌가라고 알고 있고요. 경량이라는 거는 이 소음 테스트 그 부분이 아닌가. 그렇게 알고 있어요. 제가 또 벽소음이나 이런 것도 해서 할 거라고 얘기를 했잖아요. 저 같은 경우는 저 제품 같고요. 믹서기 돌리잖아요. 진동이 있어요. 그렇게 자그맣게 또 저기 하는 게 요즘에 커피 내리려면 집에서 이렇게 하면 그 돌아가는 소리나 원두 가는 소리도 내려가는 게 있다고 봐요. 그런 부분 받침대도 제가 이걸로 해서 생산을 하려고 합니다. 제가 무늬 같은 것 때문에 지금 색채 이런 부분 때문에 지금 그러고 있거든요. 그렇게 작게 출시할 거예요. 제가 바닥에 소음도 소음이지만 거의 집에서 일어나는 소음, 진동이 내려가는 부분에서는 쬐꼬맣게 해서 믹서기 갈 때 그 위에다 딱 올려놓고 진동이 있는지 그러면 진동이 막 울리잖아요. 그렇게 하게 내려가는 것도 있다고 봐요. 그 부분까지도 제가 하려고 합니다. 그리고 세탁기 받침대, 세탁기 돌아가잖아요. 제가 많이 느껴요. 그러면은 돌아가는데 저기가 막 이렇게 아무리 밑에 받쳐도요, 그 부분이 울림이 있다라고 봅니다. 그래서 그것까지 출시하려고 하고 있어요. 다만 젊은 세대들도 있고 하다 보니까 무늬 때문에
고민하고 있는 거거든요. 색채나 제가 이제 거실 앞에 이렇게 욕실 앞에 놓는 부분까지도, 왜냐면 제가 느끼는 게 그거든요. 발을 닦고 나왔을 때 닦으려고 하다 보면 쿵 소리가 울림이 있을 수도 있다. 그런 부분까지도 섬세하게 들어가려고 합니다. 제가 주방 쪽에도 제가 하다 보니까 그런 우리 도마 쓸 때도 마찬가지거든요. 바닥에 놓고 싱크대에 놓는다 해도 불편함이 많다. 그런 부분에서도 한번 생각을 하고 있어요. 여러 가지로. 소음이라는 거 되게 많더라. 요만 작은 것부터 해서 어마하게 많더라라는 생각이 들었어요. 근데 이제 저는 소음을 잡은 20dB의 그 소음을 잡은 사람이기 때문에 그런 부분까지도 생각이 들더라고요. 생활 속에서도 많은 생각을 하게 되더라고요. 이거면 모두 잡을 수 있는 그런 부분이 많더라 라는 생각이 듭니다. 지금 현재 뭐 전체를 깔지 않더라도 그런 일부분에서도 들리면 밑에서도 울림과 진동과 모든 게 있잖아요. 진동이라는 게 저도 해보지만 제가 이렇게 믹서를 갈 때도요, 이렇게 보면은 바닥에 이렇게 붙는다 하잖아요. 그러면 그 진동감이 작지 않아요. 지금 거의 20년 넘은 집들이 많다고 봅니다. 뭐 몇 년 안 된 재개발을 통해서 얼마 안 되는 집들도 많겠지만 30년 가까이 된 집도 많다. 빌라 같은 경우, 저희 같은 경우는요, 그냥 기존대로 줘도 돼요. 이 제품을 깔려면. 그리고 제가 이 콘크리트 속에 넣는 것도 마찬가지로 기존처럼. 지금 법이 바뀌었잖아요. 거기다 뭐 300까지 넣어도 막 그런 걸로 알고 있는데, 옛날에 지었던 방식 그대로 210인가요? 그대로 가도 된다. 무게나 뭐 제가 이렇게 하니까 뭐 시멘트 뭐 이렇게 뭐 평당 얼마 안 된다고 하시는데도 그 무게감, 보면 집을 빌 때 그 무게, 1층부터 49층짜리 졌다고 했을 때 그 무게감이 되게 상당하지 않을까라는 생각을 합니다. 기존에 있지만 소음 때문에 그러잖아요. 튼튼하게 져야지요. 당연히 많이 넣는다, 적게 넣는다가 아닌 진짜 튼튼하게 져야 돼요. 조금 저는 그런 생각돼요. 지금 다른 쪽으로 흘러가면 지진 있잖아요. 일본도 진짜 심각하잖아요. 그 부분. 저희 보면 저는 연우는 이 부분까지 막 너무 깊게 얘기하면 안 될 것 같긴 한데, 그냥 제 연우 생각을 그냥 이렇게 얘기하는 부분이기 때문에, 로켓포 발사해서 교회 쪽에 떨어뜨렸다, 어디다 떨어뜨렸다, 막 그런 부분 있잖아요. 그럼 바닷속에는 진동이 없어요. 그러면 단층, 그 부분은 제가 뭐 많은 얘기를 할 수 없어요. 그런 부분에서 뭐가 하나 딱 틀어지잖아요. 저희도 그렇잖아요. 나무를 이 팔레트나 이렇게 모든했을 때 얘가 좀 금이 갔어요. 그때 이게 딱 주저앉잖아요. 그랬을 때 어떤 현상이 오나요? 그런 부분을 생각합니다, 연우는. 그래서 그 여파가 거의 바다에서 그렇게 하다 보면 쓰나미도 올 수 있다라는 생각까지 하는 사람이에요. 지진 쪽에도 방심할 수 없다라는 생각이 듭니다. 연우 같은 경우는 그런 부분에서도 이렇게 고가인 게 많겠죠. 하신 분도 계시고 하지만 좀 하는 부분, 그런 부분도 이제 많은 생각을 해요. 생각을 하고 있고, 또 완벽하게 만드신 분들이 있어요. 특허도 내시고 하신 분들 계시고, 다들 자기 분야에서 잘들 하시고 계시잖아요. 열심히 하시고 계시고. 하지만 소음에 대해서는 연우가 20dB 그걸 자꾸 강조하는 거예요. 20dB이면 데시벨 치면 거의 그렇게 나오는 게 없다라고 봅니다. 앞으로 나올 수도 있겠지요. 많이들 노력하고 계십니까. 하지만 연우 같은 경우는 이미 좀 됐어요. 저 같은 경우는 이렇게 저랑 같이 인연 맺어서 하려고 하는 부분을 되게 많이 하다 보니까 그런 걸 많이 느꼈어요. 이거는 산이 너무 높구나. 저 같은 경우 배낭 메고 쭉 그래요. 정상 갈 수 있어요. 하지만 그게 언제일까?
이런 쪽에서 이런 사업 쪽에서는 어렵지 않을까라는 생각이 듭니다. 제가 1년을 발벗고 뛰었지만 받아들이는 부분에서 쉽지가 않아요. 그래서 연우가 이제 방송을 시작을 했다. 방송으로 해서 이렇게 하려고 제품에 대해서 좋은 부분, 이 부분을 설명하고 하면서 방송으로 해야 되겠구나. 내 제품 내가 해야지 누가 하겠는가. 그래서 방송에서 이렇게 제품에 대해 설명하고 있어요. 앞으로도 계속 하겠지만 좀 이쁘게 봐주세요. 이런 좀 개발이나 이렇게 해놓다 보니 모든 부분에서도 좀 수다식으로 좀 쟤는 말도 안 되는 소리 하고 있어 하는 말을 할 수도 있다고 봐요. 생각하기 나름이니까. 하지만 연우 같은 경우는 이쁘게 봐주세요. 이렇게 이렇습니다만 얘기를 하잖아요. 근데 제가 속일 필요는 없잖아요. 저는 사기꾼이 아니기 때문에 속일 필요도 없고 그냥 자연스럽게 얘기하는 거 모든 부분 연우라는 저기를 다 보여주는 겁니다. 그냥 다 보여주고 이렇게 솔직하게 얘기를 하고 하는 부분으로 제가 얘기를 하고 있어요. 방송에서도 어떤 부분에서는 좀 오해가 있을 수도 있고 막 그런 부분이 있어요. 하지만 연우가 이렇게 알고 있는 거는 솔직하게 얘기를 해야지 제가 감추고 이러는 건 없습니다. 그런 부분에서 다가서는 사람하고는 좋은 인연 맺는 거고 그렇지 않으면 할 수 없는 거죠. 서로가 저뿐이 아니라 모두 다 좋은 인연들 맺으셔야 되잖아요. 그렇게 생각합니다. 그 연우가 이렇게 생각하고 있는 거예요. 그 부분. 그리고 건축하고는 상관이 없는데 자꾸 건축하고 이렇게 연관을 시키시니까 제가 이 부분에서 얘기하는 거예요. 제가 20대 10에 받은 건요, 지금 살고 있는 집에, 그리고 지금 다 지어진 집에 들어가시기 전에 까셔도 된다는 거. 소음 때문에 걱정이시라면 그 부분을 얘기하는 겁니다. 저 같은 경우는 인테리어 하시는 분들하고 많은 연관이 있어요. 인테리어가 개개인이 그런 게 있지만, 제가 생산을 해서 그분들한테 넘기면 그분들이 이제 마감. 왜냐면 벽지든 장판이든 뭐든 그분들이 하잖아요. 마무리 부분에서 불편 없이 모두 완벽하게 하잖아요. 그런 부분을 얘기하는 거예요. 쟤를 뭘 한다는 게 아니거든요. 마무리. 전체에 저희가 조립이라고 했잖아요. 딱 조립해 놓고 끝에 부분에 마무리 하실 분들이 필요하잖아요. 자기가 본인이 직접 그걸 하고 싶다 그러면 직접 하셔도 돼요. 쉬우니까. 조립하는 과정이 되게 쉬워요. 하지만 소파 빼고 하셔도 되고 내가 필요한 공간만 하셔도 돼요. 그래서 저는 이렇게 조립식으로 만든 거예요. 우리 같은 경우는 연우 같은 경우는 그런 부분 이런 다시 이거 가지고 갈 수 있는 부분까지 생각을 한 거거든요. 왜냐면 그냥 한 번 했다가 좋은데 다시 가서 또 상황이 벌어지면 이사 오시는 분하고 이렇게 협의하에 뭔가가 돼서 또 좋은 그냥 이거 내가 하겠다라면 모르지만 그렇지 않다면 가지고 가야 되는 상황도 있을 수 있다라고 봅니다. 연은 그래서 그 부분까지도 많은 생각을 해서 이렇게 조립식으로 만드는 겁니다. 조립해서 이탈될까 안 돼요. 요만한 데서는 이제 다 맞고 짜서 이렇게 다 해서 이렇게 하지 않게 부분적으로 그 쬐끄만 거 제가 만든다고 했잖아요. 그 부분은 직접 하셔도 돼요. 조립 필요하지 않으시면 다 해놨다가 쓸 때쯤. 근데 거의 이제 작으니까 생활에서 아무데나 이렇게 세워놓으셔도 되고 하면서 활용하시면 되지 않나라는 생각이 듭니다. 그런 부분 여러 가지 많이 고민해야 돼요. 그런 부분 때문에 제가 좀 약간 이러거든요. 그래서 제가 책자를 보여줬잖아요. 어마어마해요. 가지수가 한두 가지, 10가지, 100가지가 아니거든요. 그러다 보니까 그 부분에서 색감, 색이라든가 모든 부분을 되게 해야 돼요. 제가 이거 출시하게 되면 좋아하는 색깔은 본인이 선택해서 주문하게끔 그렇게 할 겁니다. 그래서 저도 같이 이렇게
저도 제 분야잖아요. 프레스 찍고 이런 제품 만드는 건 제 분야지만 나머지 부분 뭐 디자인이나 이쁜 꽃무늬나 그런 부분 저 담당이 아니잖아요. 제가 전문적으로 그거 하는 게 아니다 보니 같이 이렇게 하려고 많은 노력을 했어요. 그 부분에요. 그런 거 하시는 분과 같이 또 인연 맺어서 이렇게 좋은 이쁜 디자인도 좀 이쁘게 하고 그런 생각을 했었는데 쉽지가 않더라고요. 그건 제 생각일 뿐이구나. 연호 생각일 뿐이구나 라는 생각이 듭니다. 제가 그렇잖아요. 요만한 믹서기 밑에만 논다 해도 그래도 이왕이면 예뻐야 되지 않을까 라는 생각이 들어요. 그냥 이 자체만 놓으면 그래요. 그래서 이쁜 무늬 그런 부분도 생각하고 있습니다. 해서 연우가 많이 열심히 뛰고 있습니다. 저도 이거 빨리 이제 모든 거 진행해서 좋은 인연 맺어서 잘 됐으면 좋겠습니다. 연우도 많이 이렇게 어렵게 이렇게 했습니다. 그런 부분에서 저희가 큰 데랑 이렇게 하면 뭐 많은 저기 하게 돼요. 그러나 한 번쯤은 이렇게 작게 하는 사람들도 진짜 믿음을 갖고 서로가 사람과 사람의 그런 저기다 보니까 믿음을 갖고 해야 되는 거 아닌가라는 생각이 듭니다. 그게 제일 중요하지 않나. 다른 부분에서는 모든 게 돼요. 그러나 저희도 이제 어제도 다른 대표님하고 얘기했지만 야 돈이면 나대 그 말씀 하시잖아요. 그건 맞아요. 돈이면 나대 무엇이든 다 돼. 그러나 돈으로 안 되는 것도 있지 않을까요? 라는 생각이 듭니다. 개발하는 것도 진짜예요. 돈이면 돼요. 근데 생각을 하는 건 인간이지 않나요? 모든 부분에서 인간이 생각하지 않나요? 인간이 생각을 해서 인간이 그렇게 만들지 않나요? 그러나 그 후에에서는 재료를 사든 뭘 사든 다 금전적이라는 게 다 연관이 있죠. 당연하죠. 사람과 사람 사이에도 그게 있습니다. 사람을 직원을 써도 돈이 필요한 거고 뭐 필요한 거고 맞아요. 그러나 하나의 이런 개발이나 이런 부분에서는 금연도 있지만 서로 이렇게 상대와 상대 간의 대인관계 모든 인간적인 서로 관계 그게 제일 중요하다고 생각합니다. 이거는 연우 또 생각은 또 이렇게 흘러갔어요. 왜냐하면 여러 가지 이렇게 얘기하다 보니까 그런 부분 그대 하나만 이렇게 알아주셨으면 좋겠어요. 저는 건축하고는 제가 지금 얘기하고 있는 건 건축하고는 관여가 없다. 관계가 없습니다. 건축은 따로 또 해놓은 게 있다. 그리고 저 제품 갖고 한번 건축에도 넣어보고 싶다. 저거는 또다시 경량과 중량을 다시 받아야 돼요. 왜냐면 저거에다가 그대로 뭔가 놓고 콘크리트를 치고 테스트를 하거든요. 그런 부분, 그 부분을 하려고요. 지금은 현재 살고 있는 집, 지금은 문제 일어나는 게 짓고 있는 집이 문제가 아니라요. 사람과 사람이 사는 집에서의 싸움이 많잖아요. 그 부분이 해결돼야지요. 그게 먼저 아닌가요? 연우는 그렇게 생각해요. 그게 먼저다. 짓고 있는 건 그 부분에서는 들어가는 것도 해야죠. 해야 되지만 제일 첫 번째가 사람이 지금 살고 있는 현재를 해결해야 되지 않나라는 생각이 듭니다. 앞으로 짓는 건 당연하지요. 그건 앞으로 짓는 거니까 짓고 있는 데나 그 부분 해야 되겠지만 하지 말라는 게 아니에요. 해야 되겠지만 지금 현재 그렇잖아요. 그 바닥 부분 다 까가지고 건설 쪽에 지금 새로운 걸 다시 넣고 레미콘 못 들어오잖아요. 집집마다 깔 수 있나요? 수작업을 해야 되는데 공사하시는 분들이 곧 힘들 거예요. 까잖아요. 이 모든 게 그대로 있을까요? 아니라고 봅니다. 저는 뭔가 문제가 생긴다. 그 부분은 원래 건들지 말아야 된다라는 생각을 하는 게 연우입니다. 그 연우 생각이에요. 조금 오해 소지가 또 제가 안 되기 때문에 그 부분에 조심스럽게 얘기하고 있습니다. 지금 현재 살고 있는데 문제성을 해결해야지 지금 짓는 건 당연하죠. 앞으로 짓는 거는
그거는 새로 골대 세우고 골조 세우고 모든 걸 다 하는 거잖아. 새로 시작을 하는 거잖아요. 그 부분에서는 그렇지만 지금 현재 살고 있는 집은 새로 시작할 수 없잖아. 재개발해서 다 무너뜨리고 다시 짓는 방법밖에 없지 않을까요? 근데 지금 현재 30년 된 집도 있어요. 멀쩡한 집도 있어요. 근데 헐기는 또 모든 인건비나 모든 부분에서도 계속 올라가다 보니까 그런 문제가 있지 않나요? 그래서 하지 못하는 부분. 재개발을 추진한다고 하는데 쉽지가 않다고 봅니다. 그 부분에서. 거의 막 무너질 것 같은데도 안 돼요. 그런 부분 많은 거 이렇게 보고 있어요. 연우도 그런 부분에서 많이 이렇게 보기도 하고 저 부분에서는 좀 그랬으면 좋겠는데 라는 생각도 많이 하고요. 그렇다고 제가 건의할 수 있는 것도 아니고 개인 이런 작은 미세먼지 같은 제가 그렇잖아요. 그 이 많은 인구 속에서 그렇게 보여지지 않나요? 비행기 탔을 때 그렇게 보여지 개미 같이 보인다. 저기서 보면 미세먼지만큼도 그렇다. 아무리 막말로 이렇게 얘기하고 아무리 해도 소용이 없다라는 생각입니다. 어느 생각이에요? 아무리 얘기해봐야 뭐합니까? 받아들이지 않으신 그 부분에서는 그렇게 생각합니다. 연우 생각은 그냥 솔직히 얘기하는 거예요. 그러나 조심스러운 부분에서는 얘기를 할 수가 없죠. 제가 얘기하고 다가서고 그 부분에 다른 문제도 마찬가지지만 얘기 함부로 할 수 없다. 그래서 건축 쪽에도 제가 저기를 하는 거예요. 그래서 오해들을 많이 하시더라고요. 건축은 아니다. 건축하고는 상관없다. 하지만 저 데시벨이라면 건축에 넣어도 건축에 들어가는 것도 제가 개발해놨다고 그랬잖아요. 저거 하면요. 저는 자신합니다. 제가 말 안 해도 아마 1등급 나올 거예요. 자신합니다. 테스트에서도 제가 데시벨 20 받은 거 그 부분 그 공간 안에서 모든 걸 잡을 수 있다. 건축 쪽에도 관심 있는 분들은 보세요. 그러면 그 부분에서는 뭐 많은 얘기를 하세요. 모르겠어요. 제가 여자이고 이런 부분에서는 모른다고 많은 얘기를 하세요. 야, 네가 건설 쪽에 뭘 알아? 글쎄요. 저도 많은 거 알고 있지 않을까요? 이런 층간 소음이라는 거에 대해서는 제가 더 많은 걸 알고 있지 않을까요? 골조하고 모든 제가 저희 갖다 이렇게 세우는 적이 아니다 보니 그 부분에서는 또 기술자들이 있으시고 다른 부분에서는 연우도 많은 걸 알고 있다라고 좀 생각할 수 있는 거 아닌가요? 제가 자만일 수도 있습니다. 연우의 자신, 자만 그런 게 있어요. 그래서 내가 저를 그렇게 얘기하잖아요. 제 푼수야. 그렇게 봐주시면 될 것 같아요. 저 같은 경우는 다른 원리로 그 부분에서는 좀 하고 싶은 부분도 있어요. 많은 부분. 제가 냉각과 열과, 여름에는 좀 시원하고, 겨울엔 따뜻하고, 그 부분까지 생각하고 있다. 지금 지어진 집에도 제가 구상하고 있는 그 부분을 하면 아마 같은 저일 것 같아요. 그러면 전기도 많이 사용 안 해도 되고, 그렇죠. 사용을 덜하겠죠. 선풍기로만 또 해결할 수 있는 부분도 있지 않을까라는 생각도 들 정도로 참 좋은 저희가 아닐까 싶어요. 그 부분은 이제 다음에 제가 되면 다 방음까지도 하나의 제품 가지고 몇 가지를 할 수 있는 그런 제품을 만들고 싶어요. 연우가. 그래서 다 생각이 이제 끝난 상태인데 저도 이제 하나의 제가 만들어 놓은 최고의 제품을 시킨 다음에 그건 다음 단계 아닌가라는 생각이 듭니다. 그래서 안 하고 있어요. 저도 이 부분이랑 제가 집을 질 때 넣는 콘크리트 속에 들어가는 그 제품까지도 같이 진행하려고 합니다. 이 부분을 얘는 금형까지 다 돼 있어요. 모든 게 다 돼 있으니까 이 제품은 그냥
나가기만 하는 그런 부분이에요. 또 이 콘크리트 속에 들어가는 건 제가 이제 한번 답은 다 나와 있으니까 해서 하려고 합니다. 그런 부분에서 연우도 그런 생각을 해요. 신기술이잖아요. 그런 부분도 생각하고 제가 이거 특허를 또 이렇게 내는 과정이면 저도 또 여러 가지 이제 뭐 비용이나 이런 부분이 있기 때문에 안 하고 있거든요. 하지만 조만간에 한번 하려고 합니다. 이렇게 또 이렇게 주실 분도 있겠죠. 그런 부분. 제가 어떤 부분에서 이렇게 솔직하게 저라는 저기를 보여주면서 제가 항상 이렇게 하는 말이 있어요. 저 같은 사람은요, 이런 부분 작은 거 갖고 어디 토끼지 못해요. 저는 그렇게 생각해요. 이렇게 제가 열심히 해서 저기 해야지 그 부분, 작은 부분 갖고 어디 도망갈까요? 몇백만 원 갖고, 몇천만 원 갖고, 그럴까요? 그렇지 않습니다. 저는 어떻게든 버티고 그 부분에서 일어서서 모든 걸 다 하는 부분, 그런 보면은 되게 의심들이 그렇게 하는 사람들이 있기 때문에 그렇지만 한 번쯤 또 진실한 사람들은 한 번쯤 믿어줘야 되는 거 아닌가라는 생각이 듭니다. 저 같은 경우는 이제 많은 일이 있지만 열심히 해야 되겠죠. 열심히, 진짜 열심히 할 겁니다. 모든 면에서 제가 지금 생각하고 있는 머릿속에 간직하고 있는 그 부분만 잘해도 참 좋을 것 같아요. 뭐 강하게 얘기해서 그거요. 저 이거 최고로 받았듯이 그것도 최고로 받을 거예요. 그건 당연한 거기 때문에 얘기를 안 합니다. 그 부분에서는 제가 자신한 부분이기 때문에 아마 소음과 열과 냉 쪽에 같이 잡으면 어마어마하게 좋겠죠. 그런 생각이 듭니다. 그건 이제 연우의 생각과 연우 저기를 얘기한 겁니다. 그거는 다음 부분. 그리고 다른 부분에서도 지금 생활 속에서 하는 것 두 가지 정도 또 저기를 하고 있습니다. 그 부분에서도 제가 또 이렇게 보여주겠습니다. 대명 다 만들어졌을 때 또 방송에서 이렇게 해서 생활 속에서 하겠습니다. 제가 믹서기 밑에 받침대나 세탁기 받침대나 모든 부분을 이제 거의 이제 하나만 남았거든요. 색채. 그리고 그 무늬, 예쁜 무늬를 어떻게 넣을까라는 생각을 합니다. 여러분은 어떤 무늬가 좋으신지, 그런 게 있잖아요. 여자들은 꽃을 좋아하긴 하지만 어떤 꽃무늬가 좋을까, 어떤 부분이 좋을까. 왜냐면 좀 뭐해서 딱 올려서 했는데 이 부분이 벗겨지거나 뭐 하면 안 되잖아요. 그런 부분까지 생활에서 오래 쓸 수 있는, 계속 사용할 수 있는, 이거 샀는데 말이야, 한두 달 쓰니까 이거 버려야 돼. 그런 제품은 만들지 않겠습니다. 연우는. 그래서 좀 많은 이렇게 생각을 해요. 그런 부분. 저도 연우도 내 제품, 연우만의 제품을 하고 싶어서 이렇게 뛰어들어서 제가 10몇 년 만에 저희 생각한 건 20년이 넘었지만 그 만에 이렇게 또 제품 완성까지 해서 데시벨도 잘 받고 모든 게 다 잘 됐어요. 그런 부분 참 너무 행복합니다. 제가 하나를 또 잃었구나라는 생각이 들 때도 있어요. 뿌듯하기도 한데 언제나 자만하지는 않습니다. 그 부분은요, 저기 갖다 버렸고 그게 엄청 오래됐어요. 그런 부분. 그래서 사람들이 오해도 많이 합니다. 쟤는 왜 저렇게 할까? 저나 이 세상에서 살 때 제가 많은 거를 저기 하면 안 되지 않을까라는 생각이 듭니다. 그래서 모든 거는 버렸어요. 그런 부분. 근데 오해들을 많이 하세요. 얘는 저희 이득을 취하려고 그러는 거 아닙니다. 그런 부분 없어요. 저는 남을 이용하거나 남한테 뭐 사기치거나 뭐 남의 거 뺏어오거나 별로 좋아하지 않아요. 저는 그거 철칙으로 살고 있습니다. 그런 부분. 제게 아닌데 남의 거 욕심내서 뭐 하나요?
그렇게 생각하는 사람입니다. 근데 오해를 많이 받기도 해요. 어떤 부분에서 똑같은 사람인과 사람이다라고 다가서면 다른 사람들은 오해도 많이 합니다. 왜냐면 그럴 수도 있어요. 제가 항상 웃으면서 뭐하고 막 그런 부분이 되게 있어요. 그래서 저는 하나를 생각합니다. 성별과 남자와 여자가 아니면 그냥 다 세상에 보면 저희 오빠 같은 생각이 들고 모든 게 들고 동생같이 대해주고 이런 그 이상의 감정이 없는 그런 부분이 있어요. 왜냐면 오해들이 그러잖아요. 요즘에는 손만 이렇게 해도 오해받잖아요. 그 감정이 없다면 그렇잖아. 하나든 누구든 간에 저 같은 경우는 그런 게 없어요. 인간 대 인간, 사람 대 그냥 사람, 같이 동등하게 사는 그렇게 생각하는 편이에요. 그냥 연호 생각을 얘기한 겁니다. 다른 다 생각이 틀리기 때문에 제가 얘기하는 거에 똑같다고 볼 수 그건 아니거든요. 연호는 그렇습니다. 그래서 이제 그런 거고 그래서 제가 여자지만 왜 이 말을 했냐면 여자지만 이런 부분에서 야 네가 뭘 알아 그거는 빼주셨으면 좋겠어요. 기술적으로요 그 대표님하고 얘기하잖아요. 저 안 집니다. 말로서는 그 자리에서는 제가 저기를 해요. 하지만 다른 부분도 제가 파고들어서 얘기할 때는요 제가 지지 않아요. 그런 부분에서는. 왜냐면 저는요 뭔가 얘기를 했을 때는 그 부분에서 완벽하게 알아봐놓고 얘기해요. 허나 내가 그분들 앞에서 우길 필요도 없는 거고 그런 부분이 있어요. 그런 부분이 있거든요. 저는 대신에 한 가지 알아주셨으면 좋겠어요. 저는요 이거를 얘기하는 순간에는 저는 이 부분에서 많은 걸 다 알아봐놨다. 그렇게만 생각해 주셨으면 좋겠어요. 그러나 미팅 자리나 어떤 부분에서는 그런 부분 얘기할 수 없거든요. 얘기할 수 없습니다. 제가 할 수 없고 다만 얘기만 한두 가지만 얘기할 뿐입니다. 그러나 다른 부분이 아니라고 하면 저는 물러섭니다. 아니 그러세요. 그러나 한 번쯤은 이렇게 제 말이 맞을 수도 있거든요. 그런 기술적인 건 저는 지지 않아요. 여자지. 아마 저는 남자로 태어났으면 이러고 하진 않아요. 전 꿈이 되게 좀 컸어요. 하고 싶은 게 많았고 그래서 참 많은 생각 그런 게 있어요. 그런 진짜 많아요. 여자분들도 꿈이 되게 커서 저기를 하시는 분들이 많아요. 저는 아직도 이제 같이 또 이렇게 서로가 이렇게 손뼉도 맞으시듯이 이런 인연을 아직 못 만났나 봅니다. 생각은 많은데 진짜 공상 그런 부분이 있지 않나. 연호 혼자 그런 생각을 해요. 연호 혼자서 생각하는 겁니다. 오해하지 마세요. 이제 마무리 인사하겠습니다. 소음 때문에 저도 15mm 안에서 모든 걸 다 잡을 수 있다. 완벽하게 잡을 수 있다. 근데 건축하고는 연관 짓지 마세요. 저는 지금 우리가 살고 있는 생활 속에서 할 수 있는 걸 했다. 근데 건축 쪽에도 해놓은 게 있다. 건설 쪽에 지금 짓는 부분도 다 해놨다. 그 부분에서는 저 혼자 저기를 하지 않아요. 건설 하시는 분들은 그분하고 같이 해서 맞춰서 하려고 하는 거기 때문에 제가 아는 걸 얘기하지 않아요. 그런 부분. 왜냐면 제가 건설회사 세울 건 아니니까요. 건설회사 세워서 제가 집을 지려고는 하지 않습니다. 그런 부분이 있기 때문에 건설 쪽에 오시면 소음에서는 제가 완벽하게 해놓은 게 있으니 그 부분에서는 언제든 상담하셔도 되고 그럽니다. 그 부분 알아주셨으면 좋겠어요. 저거 갖고도 지금 들어가는 부분 15mm와 그 부분에서도 한번 해보려고 해요. 그래서 제가 아까 콘크리트 친 거 보여줬잖아요. 그 부분에 어떻게 변형이 오는지 어떻게 변화가 오는지 그런 부분까지 테스트하고 있어요. 하지만 저 사이로 시멘트가 들어가지 않아요. 15mm잖아요. 그 부분에 들어가지 않아요. 저희 30mm 정도 높이 있는데 그 부분에도 콘크리트가 그 안에 들어가면 굳으면 어떻게 안 들어가는데 왜 자꾸 왜 제 말을 듣지는 않고 왜 콘크리트
붙잖아요. 그러면 왜 그 제품이 이렇게 흐르는 게 왜 거기 들어간다고 생각하시는지 모르겠어요. 그러면 제가 이렇게 설명하잖아요. 그 부분에서는 내일 좀 설명하겠습니다. 그 부분 되게 자기들 저기에서만 너무 그러고 있더라고요. 근데 저희는 그 공간은 비워놓거든요. 그런 부분이 있어요. 그런데 자꾸 여기 얘가 시멘트가 이렇게 굳어버리면 어떡하냐 그래요. 근데 아니거든요. 그리고 높낮이 이렇게 조금 차이 있다고요. 다 맞춰집니다, 자동으로. 그래, 그런 걱정. 1차로 했는데 다시 또 막 만들어야 되고 막 그렇게 고민하시는데 그 부분도요, 내일 얘기하겠습니다. 그 부분도 저도 알고 있거든요. 그러나 그걸 다 완벽하게 이렇게 딱 맞춰주는 그런 부분에서 제가 만들었지. 그거 생각 안 하고 있겠어요? 그렇지 않습니까? 오늘 여기까지 하고요. 방송은 마치겠습니다. 근데 오늘 또 화요일이죠. 모든 분들 어제 지나서 오늘 또 화요일이에요. 화요일인데 오늘도 이 더운 날이에요. 엄청 덥대요. 더위 안 먹게 조심들 하시고요. 더우면 또 시원한 커피, 아이스 커피나 이런 시원한 이제 더위를 좀 날려주는 식으로 시원하게 드시면서 이렇게 오늘 하루 또 보내셨으면 좋겠습니다. 오늘도요 스트레스 받는 거 요만큼만 받아서 다 날려버리시고요. 사는 거에 즐거움. 오늘 하루 아주 행복한 모든 좋은 일만 가득하셨으면 좋겠습니다. 층간 소음 개발자 연우였습니다. 이렇게 감사합니다. 연우는 또 내일 또 아침에 또 인사 올리겠습니다. 감사합니다.